భక్తులందరికీ హరే కృష్ణ. కళ్యాణి మాతాజీ మీ హోస్ట్. ఈరోజు ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీత క్లాస్లో 6వ రోజు ఆత్మ సంయమ యోగము. అందరికీ స్వాగతం. కర్మయోగం 3, 4, 5 అధ్యాయాల్లో చూసాము. ఈరోజు 6వ అధ్యాయం ఆత్మ సంయమ యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ ఆత్మ సంయమ యోగం మొట్టమొదటగా భగవాను వాచ్తో ప్రారంభం. శ్రీ భగవాను వాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి యః ససన్యాసీ చ యోగీ చ న నిరగ్ని న చాక్రియః. అనాశ్రిత కర్మఫలం, కర్మఫలాలను ఆశించకుండా. ఆశ్రిత అంటే ఆశ్రయించడం, అనాశ్రిత అంటే దానికి ఆపోజిట్, ఆశ్రయించకుండా అని అర్థం. సో కర్మఫలాలను ఆశ్రయించకుండా కార్యం కర్మ కరోతి యః. యః ఎవరైతే కరోతి చేస్తారో, ఏమిటి కార్యకర్మలు, కర్మఫలాలను ఆశించకుండా ఎవరైతే కార్యకర్మలు చేస్తారో, ససన్యాసి చ స అతను సన్యాసి, చ మరియు యోగి చ కూడా. చ అంటే మరియు అని, యోగి అని, కూడా అని అర్థం. సో ఎవరైతే కర్మను కార్యాలను చేస్తూ ఉంటారో, పనులు ఎలా చేస్తున్నారు అంటే కర్మఫలాలను ఆశ్రయించకుండా ఎవరైతే కర్మలు చేస్తారో వాళ్ళు సన్యాసులు మరియు యోగులు. ననిరగ్ని నచ అక్రియ, అంతేగాని అసలు పని చేయకుండా ఉండటం ఉన్నంత మాత్రాన కాదు. సో పని మానేసినంత మాత్రాన వాళ్ళు సన్యాసులు అవ్వరు. కానీ ఎవరైతే తన యొక్క కర్తవ్యాలను, కర్మఫలాల పట్ల ఆసక్తి లేకుండా చేస్తారో వాళ్ళు నిజమైన సన్యాసులు అని చెప్పి కర్మయోగాన్ని మళ్ళీ ఇక్కడ బ్రీఫ్గా చెప్తున్నారనమాట. ఇప్పటి వరకు వివరించిన కర్మయోగం మళ్ళీ ఇక్కడ. సో కర్మఫలాల పట్ల అపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు నిజమైన సన్యాసి, యోగి. అంతేగాని ఈ అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాదు. ఇంకా ఇక్కడ మనస్సు అనేది మనిషికి శత్రువా మిత్రుడా అనేది చెప్తున్నారు. బంధురాత్మాత్మనస్తస్య యేనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేత ఆత్మైవ శత్రువత్. మనస్సును జయించిన వాడికి మనస్సు అందరి మిత్రుల్లోకి ఉత్తమ మిత్రుడు. అనాత్మనస్తు శత్రుత్వే. సో
మనస్సు జయించలేని వాడికి శత్రువులందరిలోకి గూడా పెద్ద శత్రువు మనస్సే అవుతుంది. సో, జయించినప్పుడు అందరి మిత్రుల్లోకి గొప్ప మిత్రుడవుతాడు. జయించలేకపోతే అందరి శత్రువుల్లోకి పెద్ద శత్రువు మనస్సే అవుతుంది. ఇక్కడ మరి పులిని చూపిస్తున్నారు. అది ఇంత క్వైట్‌గా చక్కగా మన పెంచుకునే కుక్క పిల్ల ఎలా ఉంటుందో అలా కూర్చునుంది. సో, మచ్చిక చేసుకుంటే పులి కూడా పిల్లిలాగా అవుతుంది. లేదు అంటే ఎదురు తిరిగి మనకి హాని చేస్తుంది. ఇక్కడ అందుకే మనసు మరి మనం మచ్చిక చేసుకుంటే మనం చెప్పినట్లు విని మన మిత్రుడవుతుంది. అదే మనకి మచ్చిక చేసుకోలేకపోతే దాని కంట్రోల్‌లో మనం ఉంటే అది మనల్ని మనకే హాని చేయగలదు. సో, మనస్సును కంట్రోల్ చేసుకోవడం అనేది ఇంతకుముందు ఈ చిత్రాన్ని మనం చూసాం. 5 గుర్రాలు గూడా ఇంద్రియాలు. ఇవి ఈ మనస్సేమో కళ్ళెము, బుద్ధి ఏమో సారథి, ఆత్మేమో సాక్షిభూతం లోపల ఉన్నటువంటి ప్రయాణికుడని చూసాం. సో, ఈ గుర్రాలు ఎటు వెళ్తుంటాయి? వాటికేది నచ్చితే విషయ సుఖాలు, ఈ ప్రాపంచిక సుఖాల వైపు వెళ్ళిపోతూ ఉంటాయి. విచ్చలవిడిగా మన సెన్సెస్ ఇంద్రియాలు. సో, ఈ కళ్ళెము మరి గుర్రాలు ఎటు తీసుకుపోతే అటు వెళ్ళిపోతూ ఉంటుంది మనస్సు. అయితే బుద్ధి అనే సారథి వెనక్కి లాగి ఇటు గాదు, మనం వేరే వైపు వెళ్ళాలని మళ్ళిస్తూ ఉంటాడు. సో, ఆ ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకోవటం అనేది మనం అక్కడ చూసాం. అదే కంట్రోల్ బుద్ధి కూడా లొంగిపోతే ఇంకప్పుడు అన్నీ కూడా చెడు మార్గం వైపే వెళ్ళిపోతాయి. సో, మనస్సును కంట్రోల్ చేసుకోవటం ఇంద్రియాలని కంట్రోల్ చేసుకోవడం చాలా ముఖ్యమని మనం ఇప్పటి వరకు చూస్తూ వచ్చాం. ఇప్పుడేం చెప్తున్నారు అందుకని, ఈ మనస్సును కంట్రోల్ చేసుకొని జయించిన వాడికి అది మిత్రుడు. జయించలేని వాడికి అది శత్రువు అవుతుంది. మనస్సును గనక కంట్రోల్ చేసుకుంటే సరైన మార్గంలో ఉంటారు. సరి అయిన ఎంపికలు, చాయిసెస్ చేసుకుంటారు. మరి ఇంద్రియ భోగాలను కంట్రోల్ చేసుకుని సెన్సెస్‌ని వైరాగ్యంతో కోరికలను తగ్గించుకోగలుగుతారు. కోరికలను తగ్గించుకోకపోతే కామ, క్రోధం ఎన్ ఇక ఏమవుతుందో మనం చూసాం. హ్మ్. కామాద్భ క్రో క్రోధం వస్తుంది. క్రోధోద్భవతి సమ్మోహ, సమ్మోహ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశో ప్రణశ్యతి. సో, కామం ఉంటే దాని నుంచి క్రోధం వస్తుంది. అక్కడి నుంచి మరి మోహము, సమ్మోహము, స్మృతిభ్రంశ, విచక్షణ పోతుంది, బుద్ధి నాశనం అవుతుంది, మనిషే నాశనం అవుతాడని చూసాం. కాబట్టి కోరికల్ని కంట్రోల్ చేసుకోవటం చాలా ముఖ్యం. సో, ఈ చెడు లక్షణాలన్నీ కోరికతోనే మొదలవుతాయి. సో, అందుకని ఇంద్రియ భోగాల నుంచి వైరాగ్యం అంటే ఈ కోరికల వైపు వెళ్ళకుండా. ఫలితం ఏమిటి? ఎందుకు మనం కోరికలను ఆపుకోవాలి అనుకుంటే మనకి నిజమైన స్వేచ్ఛ, భగవత్ ప్రాప్తి, ఔన్నత్యం వస్తుంది. ఇదంతా గూడా మనస్సును కంట్రోల్ నిగ్రహించుకోగలిగితే ఆ కోరికల నుంచి. అదే నిగ్రహించుకోలేకపోతే కామం, కోపం, దురాశ ఇలాంటి పాపపు చర్యలన్నీ కూడా మనసు అనుసరిస్తుంది. చిరాకు, ఆందోళన తప్పుదారి పట్టిస్తుంది. ఇంద్రియ భోగంపై మమకారం ఫలితం ఏమిటి అంటే పతనము మరియు బంధనాలు. ఇది ఎప్పుడు మనస్సు మనకి శత్రువు అయినప్పుడు, కంట్రోల్ చేసుకోలేనప్పుడు. కాబట్టి మనస్సు ఒక నిప్పు లాంటిదంటున్నారు. మరి అగ్ని ఉన్నది అంటే అది సరిగ్గా ఉపయోగించుకుంటే మరి ఎయిర్‌ప్లేన్‌లు, రాకెట్లు గూడా ఎగరవేసి పంపించగలదు అంతరిక్షంలోకి. అదే గనక దానిని సరి అయిన మార్గంలో ఉపయోగించలేకపోతే ప్రతిదాన్ని భస్మం కూడా చేయగలదు. సో, మనస్సు కూడా అలాంటిదే. సరిగ్గా ఉపయోగించి మనం కంట్రోల్ చేస్తే మనల్ని ఉన్నత స్థితికి తీసుకువెళ్ళగలదు. భగవత్ ప్రాప్తి ఆహ్, ఇవ్వగలదు. లేదు అంటే మనల్ని ఇలా పతనానికి కూడా దారి తీయగలదు. మనకి మిత్రులందరిలోకి గొప్ప మిత్రుడవ్వగలదు. లేదా పెద్ద శత్రువు కూడా అవ్వగలదు. ఇక యోగి అనేది మళ్ళీ ఏమిటి అని చెప్తున్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచనః. సో, జ్ఞాన విజ్ఞానాలతో తృప్తి చెంది కూటస్థో విజితేంద్రియ అంటే విజితేంద్రియ అంటే ఇంద్రియాలను జయించిన వాడు
ఇలాంటి స్థితిలో నెలకొని యుక్త ఇత్యుచ్యతే యోగి, అతనే నిజమైన యోగి అని చెప్పి చెప్తారు. సమలోష్టాశ్మ కాంచన, అతని మనస్తత్వం ఎలా ఉంటుంది అంటే మట్టిని, రాయిని, కాంచనం బంగారాన్ని కూడా సమత్వంతో చూస్తాడు, ఒకే రకంగా చూస్తాడు. సో ఎప్పుడు జ్ఞాన విజ్ఞానాలతో తృప్తి చెంది తన ఇంద్రియాలను జయించిన వాడు తన ఆత్మానుభూతిలో ఉన్నప్పుడు, ఇంద్రియాలను మనస్సును జయించగలిగినప్పుడు ఈ సమత్వ స్థితికి వస్తాము అని చెప్తున్నారు. సమత్వ స్థితి ఎప్పుడు వస్తుంది? ఏదైనా ఒకటేని ఇంద్రియ ప్రలోభం లేనప్పుడు. ఇంద్రియ ప్రలోభం ఉంటే అది కావాలి, ఇది కావాలి, ఆ కోరిక, ఈ కోరికలు వస్తూ ఉంటాయి. సమత్వం ఎలా వస్తుంది? అలా అలా కాకుండా ఇంద్రియ ప్రలోభాలు లేనప్పుడు, మనస్సును కంట్రోల్‌లో ఉంచుకున్నప్పుడు, కోరికలను తగ్గించుకున్నప్పుడు నీకు ఈ సమత్వ స్థితి. సో, ఈ జ్ఞానం అనేది వస్తుంది. జ్ఞాన విజ్ఞానం. ఏమిటా జ్ఞానం? ఏదైనా ఒకటే, అన్నీ కూడా సమత్వంతో ఉండగలగటం. ఏ ఎంతటి సమత్వం అంటే చివరికి మరి మట్టైనా, రాయైనా, బంగారమైనా అన్నీ ఒకటే అనే దృష్టి. మరి అలా అంతటి సమత్వం. శత్రువైనా, మిత్రుడైనా ఒకటే అనే సమత్వం. అలాంటి సమత్వంతో అతను ఉంటాడు. సో, మనిషి తను పొందిన ఈ జ్ఞాన విజ్ఞాన విచక్షణతో పూర్తిగా సంతుష్టుడు. తృప్తి. తృప్తి అంటే ఇక ఏది జరిగినా వాళ్ళకి దుఃఖం అనేది ఉండదు. మరి మామూలు ఈ భౌతిక ప్రపంచపు ఆనందం, సంతోషం, సుఖ అంటే అది అలాంటిది ఎప్పుడొస్తుంది? ఏదైనా మనం సుఖం జరిగింది అంటే, మనం సుఖం అంటే ఏమిటి? మన దృష్టిలో మన కోరికలు తీరినప్పుడు, ఏదైనా మంచి వస్తువులు కొనుక్కున్నప్పుడు, ఇలాంటివి కొనుక్కున్నప్పుడు మంచి వస్తువులు లేదా మంచి కార్లు, మంచి ఇల్లు, ఇలా హ్మ్. మంచి వస్తువులు దొరికినప్పుడు కోరికలు తీరితే మనం సుఖం అనుకుంటాం. కానీ మనందరికీ మళ్ళీ తెలుసు ఆ సుఖం పర్మనెంట్‌గా ఉండదు. కొన్నాళ్ళైతే ఆ సుఖం అనిపించదు. పాతబడిపోతుంది. ఇంకేదో కావాలి, లేదు అనిపిస్తుంది. సో, ఇవన్నీ గూడా చాలా టెంపరరీ సుఖాలు. సో, ఇలాంటి జ్ఞానంలో సంతుష్టుడైన వాడు ఏ కోరికలు ఉండవు. అతనికి ఎప్పుడూ ఆనందంగానే, కోరికలు లేకపోవడమే అన్నిటికంటే ఆనందమైన స్థితి. అందుకే ప్రపంచంలో అందరిలోకి ఐశ్వర్యవంతుడు ఎవరు అని యక్ష ప్రశ్నల్లో ధర్మరాజుని అడిగినప్పుడు కోరికలు లేనివాడే ఐశ్వర్యవంతుడని ధర్మరాజు సమాధానం చెప్పింది. సో, అందుకని అతను కోరికల్ని, ఇంద్రియాలను జయించి తద్వారా కోరికలను అరికట్టి అతను ఈ జ్ఞానంతో ఎప్పుడూ సంతుష్టుడుగానే ఉంటాడు. ఇలాంటి వాళ్ళు యోగులు. వాళ్ళు మట్టిని, రాయిని, బంగారాన్ని గూడా సమదృష్టితో చూడగలరు. ఇప్పుడు అష్టాంగ యోగం అంటే ఏంటి? అసలు యోగా అంటే భగవంతుడితో కనెక్షను. ఈ యోగాని, ఈ కనెక్షన్ అంటే మనం ఆ భగవంతుడిని అర్థం చేసుకోవడము. అంటే ఏమిటి? ఆత్మతత్వం, పరతత్వం, ఇలా రకరకాల మాటలు వాడాం. కానీ ఆత్మతత్వం, పరతత్వం అంటే సచ్చిత్తానంద తత్వం. భగవంతుడు సచ్చిత్తానంద స్వరూపం. ఆయన అంశ అయిన ఆత్మ గూడా సచ్చిత్తానందమే మనలో ఉంది. మరి మనమెందుకు ఆ సచ్చిత్తానంద తత్వాన్ని అనుభవించలేకపోతున్నామంటే కోరికని ముసుగు కప్పివేయబట్టని చూసాం. ఎవరైతే ఆ కోరికను అందుకని ఈ ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకుని ఆ కోరికను తగ్గించుకుంటారో వాళ్ళ ఆత్మ జ్ఞానంతో ఎప్పుడూ తృప్తిగానే, సంతుష్టులుగానే ఉంటారు. అది భగవత్తత్వం. ఆ ప్రేమతో అందరినీ, అన్నిటినీ సమానంగా చూస్తారు. సో, భగవంతుడిది ఆ ప్యూర్ తత్వం అన్నమాట. ఆ స్వచ్ఛమైనటువంటి మనస్సు, ప్రేమ తత్వం భగవంతుడిది. అది ఆ సచ్చిదానంద ప్రేమ తత్వం మనకి ఎలా ఉంటుందో అప్పుడు అర్థమవుతుంది. ఈ కనెక్షన్ పెట్టుకోవడం అంటే అది. మనం నొప్పి ఉంది అని అవతల వాళ్ళు బాధపడుతుంటే, అయ్యో! నొప్పి అని చూస్తాం, అర్థమవుతుంది. కానీ మనకి అది ఆ నొప్పి కలిగినప్పుడే అది నిజంగా ఎలా ఉంటుందని ఎక్స్‌పీరియన్స్ చేస్తాం. ఇది కూడా అంతే. మనం మాటలతో చెప్పుకోవచ్చు. కానీ ఎప్పుడైతే ఈ తత్వం మనకి నిజంగా వచ్చిందో, ఈ సచ్చిదానంద తత్వం, అది నిజంగా భగవంతుడు యొక్క తత్వం అని మనకు స్వయంగా అర్థం చేసుకొని, ఆ రకంగా భగవంతుడితో కనెక్షన్‌లోకి వెళ్తాం. సో, ఆ తత్వం కర్మయోగం ద్వారా, జ్ఞానయోగం ద్వారా, అష్టాంగ యోగం ద్వారా, భక్తి యోగం ద్వారా సాధించవచ్చు. సో, కర్మయోగం చూసాము. అన్ని పనులు కూడా ఎవరైతే కర్మఫలాలను ఆశ్రయించకుండా వాళ్ళ బాధ్యతల్ని నిర్వర్తిస్తారో, అది మరి
వాళ్ళు నిజమైన యోగులు, అది కర్మయోగం అని చూసాం. ఇప్పుడు అష్టాంగ యోగం చూస్తున్నాం. సో ఏమిటి అష్ట అంగ 8 దశలు అష్టాంగ యోగం అంటే ఏమిటవి? మొదట యమ. యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్ అంటే ముందు మనం చేయవలసిన పనులు. నియమం అంటే ఇంటర్నల్ డిసిప్లిన్ లోపల మనం మన యొక్క ప్రవర్తనని ఎలా కంట్రోల్లో పెట్టుకోవాలి. ఆసనం ఏ రకమైన ఆసనం వేలో కూర్చోవాలి. ప్రాణాయామం అంటే ఊపిరి ఎలా పీల్చాలి. ప్రత్యాహారం అంటే ఆహారం అని ఉంది అంటే ఫుడ్ అనుకుంటాం. ఒట్టి ఫుడ్ కాదు. ఇంద్రియాలను కంట్రోల్ చేసుకోవటం. సరే ఇంద్రియాలు అంటే హ్మ్. మరి ఏమిటో మనం చూసాం. ఇందులో నాలుక నోటికి ఆహారం ఏమిటి అంటే మనం తీసుకునే భోజనం నోటికి ఆహారం. దాన్ని కంట్రోల్ చేసుకున్నట్లే మిగిలిన ఇంద్రియాల ఆహారాలను కూడా కంట్రోల్ చేసుకోవాలి. సో, ఆహారం అంటే ఫుడ్ ఒక్కటే కాదు. ఫుడ్ మన నోటికి ఆహారం. మరి మిగిలిన ఇంద్రియాలకు కూడా ఆహారాలున్నాయి. ఏమిటి? అవి స్వీకరించే విషయాలన్నీ ఆ ఇంద్రియాలకు ఆహారాలు. ఎవరైనా అవేమిటో చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. నోటికి, నాలుకకు మనం తీసుకునే భోజనం, ఫుడ్ ఎలా అయితే ఆహారమో, మిగిలిన ఇంద్రియాలు ఏమిటి 4 వాటి యొక్క ఆహారాలు ఏమిటి? ఎవరైనా ఒక్కటి తెలిసినా సరే చాట్ బాక్స్‌లో టైప్ చేయండి. సో, ఇలా ఇంద్రియాలను కంట్రోల్ చేసుకున్నప్పుడు ధారణ, కాన్సంట్రేషను, ఆ కాన్సంట్రేషన్ ఉన్నప్పుడు ఫోకస్, ధ్యానము చేయగలుగుతాము. అలాంటి ధ్యానంలో నిమగ్నమైనప్పుడు సమాధి స్థితికి వెళ్తారు. అప్పుడు భగవంతుడిని తో కనెక్షన్ కంప్లీట్‌గా ఏర్పడుతుంది అని చెప్తున్నారు. సో, యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకి. సో, మొట్టమొదటి యమ అంటే ఏమిటో చెప్తున్నారు. యోగి యుంజీత సతతం. ఈ యోగి ఎప్పుడూ కూడా ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహః. సో, ఈ యోగి సతతము గూడా ఆత్మ అంటే ఇక్కడ మనస్సు. ఆత్మ అన్న మాట మనస్సు మనసుకు కూడా వాడుతూ ఉంటారు ఇక్కడ అక్కడక్కడ. సో, ఈ యోగి సతతము గూడా మనస్సును భగవంతుడి మీద పెట్టి స్థితుడై ఉండి, ఏకాకిగా అంటే ఒక్కడే చిత్తాత్మ ఈ మనస్సులో భగవంతుని తలుస్తూ, నిరాశీర పరిగ్రహ కోరికలను వదిలిపెట్టి, అంటే ఈ కోరికలన్ ఈ ఈ ఇంద్రియాలు చూపించే ప్రలోభాలు కంట్రోల్ చేసుకుని, ఇంద్రియాలు కలిగించే ఆ కోరికలను పక్కన పెట్టి, భగవంతుడిపై మనస్సును లగ్నం చేసి, ఆహ్, ఒక ఏకాంత ప్రదేశంలో, పవిత్ర భూమిలో కూర్చోవాలి, ఉండాలి అని ఫస్ట్ పాయింట్ చెప్పారు. సో, ఇక్కడ చిత్రంలో మనకి ఏకాంత ప్రదేశము, అతను మనస్సును భగవంతుడి మీద పెట్టినట్లుగాను, పవిత్ర భూమి ఎక్కడ పడితే అక్కడ కాకుండా ఒక మంచి పవిత్రమైన చోట ఒక్కడే వచ్చి ఇలా కూర్చుని భగవంతుడి మీద మనస్సును లగ్నం చేయాలి. అంటే ఇదివరకు అందుకే ఈ గంగా నది తీరము, ఇలా పవిత్ర భూముల్లో, పవిత్ర నదుల దగ్గరో లేదంటే హ్మ్, పవిత్ర అరణ్యాల్లోనో ఇట్లా అలాంటి చోట్లు చూసుకుని వాళ్ళు ఒక్కరే వెళ్ళి కూర్చుని భగవంతుడి మీద మనస్సు పెట్టి వాళ్ళు ఈ యోగంలో నిమగ్నం అవ్వడానికి ప్రయత్నిస్తూ ఉండేవారు. అది యమ. చేయవలసిన పనులు. ఇక చెయ్యకూడని నియమాలు రెండవది ఏమిటి అంటే, సో ఫస్ట్‌ది యమ చూసాం. ఏకాంత ప్రదేశంలో పవిత్ర భూమిలో మనస్సును కోరికల నుంచి నిగ్రహించుకుని భగవంతుడి వైపు నిమగ్నం చేసి చెయ్యాలి. రెండవది నియమం. ఏమిటా నియమం అనేది ఇక్కడ చూద్దాం. యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్తా స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో, ఆహారం, విహారం, నిద్ర ఇలాంటి అలవాట్లన్నీ కూడా ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో, డిసిప్లిన్‌లో ఉంచుకోగలుగుతారో ఈ అలవాట్లను, వాళ్ళు యోగ సిద్ధి సాధించగలరు అని చెప్తున్నారు. యోగ సిద్ధత్వం సాధించి దుఃఖాలను పోగొట్టుకోగలరు. ఏం దుఃఖాలు? ఈ భౌతిక ప్రాపంచిక దుఃఖాలను నుంచి వాళ్ళు బయటపడగలరు.
ఎవరు అంటే ఆహారం అంటే ఫుడ్డు టూ మచ్గా తినకుండా, మరీ తక్కువ తినకుండా, నిద్ర కూడా మరీ ఎక్కువ నిద్రపోకుండా, అసలు నిద్రపోకుండా ఉండకుండా, విహారాలు ఎప్పుడు అటు ఇటు వెళ్ళకుండా, ఈ పనులు ఎవరైతే డిసిప్లిన్‌గా ఉంటారో ఈ పనులలో ఆహారాన్ని, నిద్రని, విహారాల్ని ఎవరైతే క్రమశిక్షణతో చేయగలుగుతారో, వాళ్ళు యోగ సాధన ద్వారా ఈ భౌతిక దుఃఖాలన్నిటిని అన్నిటి నుండి కూడా బయటపడి యోగ సిద్ధత్వాన్ని పొందగలరు. సో, ఈ 3 పనులని ఎవరైతే కంట్రోల్ చేయలేరో వాళ్ళు యోగ సిద్ధత్వం పొందలేరు. ఏది? ఫుడ్ కంట్రోల్ లేని వాళ్ళైనా, నిద్ర కంట్రోల్ లేని వాళ్ళైనా, విహారాలు కంట్రోల్ చేయలేని వాళ్ళైనా. ఇంక మూడవది యమ చూసాము చేయవలసినవి. ఏకాంత ప్రదేశంలో శుచౌదేశే పవిత్ర భూమిలో మరి ఉండాలి. మనస్సును భగవంతునిపై పెట్టి కోరికల నుంచి మనస్సును బయటకు విడుదల చేసుకుని. రెండవది మరి ఆహార, విహార నిద్రలను క్రమశిక్షణతో క్రమశిక్షణలో ఉంచినప్పుడు, కంట్రోల్ చేసుకోగలిగినప్పుడు ఈ యోగ సాధనలో సిద్ధత్వం లభించి వాళ్ళు భౌతిక, ప్రాపంచిక దుఃఖాల నుంచి బయటపడతారు. మూడవది ఆసనం. అంటే శరీరాన్ని నియంత్రించడం. ఎలా ఆసనం అంటే ఒక గడ్డి మీద, అంటే మరీ నేల మీద కూర్చోకూడదు, నేలకు మరీ ఎత్తుగాను కూర్చోకూడదు. ఒక గడ్డి చూసుకుని, ఆ గడ్డి లేకపోతే గడ్డి పరుచుకుని, దాని మీద ఒక బట్టను వేసుకుని, భూమికి మరీ ఎత్తుగాను, మరీ కిందకి భూమి మీదకి కాకుండా సమంగా వేసుకునే ఆసనాన్ని దాని మీద కూర్చుని, ఇష్టం వచ్చినట్లు కూర్చోవడం కాదు, ఒక పద్ధతిలో పద్మాసనమో ఏదో వేసుకుని కూర్చోవాలి. సో, బాడీని కూడా ఇష్టం వచ్చినట్లు కాకుండా కంట్రోల్డ్ పొజిషన్‌లో ఉంచుకోవాలి. అది ఆసనం. నెక్స్ట్ ప్రాణాయామం. ప్రాణాయామం అంటే శ్వాస నియంత్రించటం, బ్రెత్ కంట్రోల్. సో, బ్రెత్ కూడా కంట్రోల్డ్‌గా పీల్చాలి శ్వాసని, ఇష్టం వచ్చినట్లు కాకుండా. మీలో ప్రాణాయామం అంటే వినే ఉంటారు. అనులోమ్, వినులోమ్ అంటారు. అంటే ఒకవైపు నుంచి గాలిని పీల్చుకుని, రెండో వైపు నుంచి వదిలి, మళ్ళీ ఆ వదిలిన వైపు నుంచే మళ్ళీ పీల్చి, అవతల వైపు నుంచి మళ్ళీ వదలటం. దీన్ని ప్రాణాయామం అంటారు. సో, ఒక పద్ధతిగా శ్వాస పీల్చాలి. ఇష్టం వచ్చినట్లు మామూలుగా పీల్చడం కాదు. నెక్స్ట్ సో, ఈ శరీర నియంత్రణ ఆసనం ద్వారా, మరి తర్వాత శ్వాస నియంత్రణ. ఇప్పుడు ప్రత్యాహారం అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవడం, ఉపసంహరించుకోవడం అంటే చూసిన ప్రతిదాని వెంట అవి ప్రలోభపడకుండా కంట్రోల్ చేసుకోవడం. ఏమిటి? నోరు మరి ఆహారాన్ని చూసి అది ప్రలోభపడొచ్చు. కాబట్టి మనం ఇష్టం వచ్చినట్లు తినకుండా ఆ ప్రలోభాన్ని కంట్రోల్ చేసుకోవడం. మిగిలిన ఇంద్రియాలకు ఆహారాలు ఏమిటి అని ప్రశ్న అడిగాను. ఎవరైనా సమాధానం చెప్పారా? ఎవరు సమాధానం చెప్పలేదు. సో, ఒక్క ఆన్సర్ కూడా రాలేదు. చూస్తాను ఇంకా కొంచెం టైము. ఎవరైనా మీ నోటికి ఆహారం మనం తీసుకునే మామూలు ఆహారం. మిగిలిన ఇంద్రియాలకి ఏమిటి ఆహారం అన్నది ప్రశ్న. ఎవరికైనా తెలిస్తే చాట్ బాక్స్‌లో టైప్ చేయండి. ఇప్పటి వరకు ఎవరు ఆన్సర్ చెప్పలేదు. సో, ఎవరైనా ఆన్సర్ చెప్పగలిగితే టైప్ చేయండి. ప్రత్యాహారము అంటే వాటి ఆహారాలను కంట్రోల్ చేసుకోగలగడం. నోరు గనక విపరీతంగా తినకుండా మనం కంట్రోల్‌లో ఉంచుకోగలిగితే అది నోటికి ప్రత్యాహారం. ఇంద్రియాలన్నిటినీ గూడా అలాగే వాటి ఆహారాల నుంచి కంట్రోల్ చేయాలి. సో, మిగిలిన ఇంద్రియాలు ఏమిటి? వాటి ఆహారాలు ఏమిటి? అది ప్రశ్న. సో, అలా ఇంద్రియాలను కంట్రోల్ చేసుకోవడం. అలా ఇంద్రియాలను ఎప్పుడైతే ఈ ప్రలోభాల నుంచి కంట్రోల్ చేసుకుంటామో ధారణ, ఫోకస్, కాన్సంట్రేషన్ వస్తుంది. మనస్సును అప్పుడు మనం కంట్రోల్ చేసుకుంటాము. అప్పుడు కాన్సంట్రేషన్ వస్తుంది. మరి అంతే గదా! మైండ్ కంట్రోల్ లేకపోతే ఇంక మనం ఏం కాన్సంట్రేట్ చేయగలం? ఏం ఫోకస్ చేయగలం? ఈ పరీక్షకు చదువుదామని కూర్చుని పక్క గదిలో టీవీ మాటల మీదే మైండ్ పెట్టామంటే ఇంకప్పుడు మనకి బుర్రకేమెక్కుతుంది ఈ పరీక్షకు చదివేది? కంప్లీట్‌గా ఆ టీవీ మాటల నుంచి మనస్సుని ఇక్కడికి లగ్నం చేసి చదివితేనే మన బుర్రలోకి ఇదెక్కుతుంది. కాబట్టి ప్రతి పనికి గూడా కాన్సంట్రేషన్ లేనిదే ఏ పని సక్సెస్‌ఫుల్‌గా చేయలేం. అలాంటిది మరి భగవంతుడిని ఎక్స్‌పీరియన్స్ చెయ్యాలి,
అనుభవపూర్వకంగా భగవంతుని తెలుసుకోవాలి, ఆయన తత్వం, ఆత్మతత్వం అనుకున్నప్పుడు ఇంకెంత కాన్సంట్రేషన్ ఉండాలి ఆ పనికి. కాబట్టి ఆ కాన్సంట్రేషన్ అనేది ఉండాలి. ధారణ. అలాంటి కాన్సంట్రేషన్ ఉన్నప్పుడు ఈ ధారణ ధ్యానం ఏర్పడుతుంది. భగవంతుడి మీద అంతటి ఫోకస్ వచ్చినప్పుడు మనం ఏది ఇంద్రియాలను అరికట్టుకుంటేనే మరి ఆ ఫోకస్ వస్తుంది. లేతే ఇంద్రియాలు అవి చూపిస్తున్నాయి, ఇవి అవి ఆహ్, ఆ ఇంద్రియ ప్రలోభాల్లో పడిపోతే భగవంతుడి వైపు మనస్సు కాన్సంట్రేట్ చేయడం కష్టం. సో, ఇక్కడికి కూడా ఇంకా ఆన్సర్ ఏది రాలేదు. ఏది మిగిలిన ఇంద్రియాలకు ఆహారం ఏమిటి అనే ఆన్సర్ ఇంకా ఎవ్వరు ఒక్కరు కూడా చెప్పలేకపోతున్నారా? మరి ఇది మనం చాలా సార్లు ఒక పదం కూడా చెప్పాను 5 ఇంద్రియాలకు. ఇంద్రియ ఆహారాలంటే అవి స్వీకరించే విషయాలు. సో, అది కూడా క్లూ చెప్తున్నాను. సో, నోరు స్వీకరించేది మనం తినే ఆహారం. కాబట్టి నోటికి మామూలు ఆహారమే ఆహారం. మిగిలిన ఇంద్రియాలకు వాటి వాటి ఆహారాలు అంటే అవి స్వీకరించే విషయాలే వాటి ఆకారాలు కాబట్టి ఏమిటవి? మిగిలిన 4 5 ఇంద్రియాల్లో నోరొకటి. దాని ఆహారం ఏమిటి అంటే మనం తీసుకునే ఆహారమే మిగిలిన 4 ఇంద్రియాలకు ఒక్కటి తెలిసినా సరే దాని ఆహారం ఏమిటో చెప్పగలిగితే చాట్ బాక్స్‌లో ఇంకా ఇలా ఆ ఇంద్రియ కంట్రోల్ వల్ల ధారణ కాన్సంట్రేట్ చేయగలిగాం. ఆ ప్రలోభాలకు గురి కాకుండా. అలాంటి ధారణ ఉన్నప్పుడు ధ్యానం భగవంతుడి మీద గట్టిగా ఏర్పడుతుంది. అలాంటి ధ్యానం ఉన్నప్పుడు సమాధి స్థితికి వెళ్తాం. అంటే ఆ పూర్తి ధ్యానంతో భగవంతుడిని మనం ఎక్స్‌పీరియన్స్ చేయగలుగుతాం. ఆ సమాధి స్థితిలో ఆ సచ్చిత్తానంద తత్వం ఎలా ఉంటుందో తెలుస్తుంది. సో, తద్వారా భగవంతుడితో మనం ఆ సచ్చితానంద తత్వం ఆయనకున్న ఆ నిర్మల ప్రేమ తత్వాన్ని మ మనం అనుభూతిలోకి తెచ్చుకుని, తద్వారా భగవంతుడితో కనెక్షన్‌లోకి వస్తాము. సో, అవి ఈ 8 అష్టాంగ యోగ స్థితులు. అష్టాంగ యోగంలో ఉన్న ఆహ్, 8 దశలు. సో, ఇది ఎలాంటిది అంటే ఒక యోగా కనెక్షన్ భగవంతుడితో ఇప్పుడు కరెంట్ గనక మనం లైట్ బల్బ్ వెలిగినట్టుగా జ్ఞానోదయం అవుతుంది. లైట్ బల్బ్ వెలగాలి అంటే అక్కడ ప్లగ్ ఉండాలి. ఆ ప్లగ్‌ని కరెక్ట్‌గా ప్లగ్ పాయింట్‌లో గుచ్చి స్విచ్ వేయాలి. ఆ స్విచ్ వేసిన వెంటనే మనకు లైట్ వెలుగుతుంది. అలాగే ఈ ప్రయత్నాలన్నీ గూడా ఈ యమం ఒక్కడే ఏకాంతంగా పవిత్ర భూమిలో ఆశలను, కోరికలను తగ్గించుకుని మనస్సును భగవంతుడి మీద లగ్నం చేసి నిద్ర, ఆహార, విహారాలను మరి క్రమశిక్షణతో పద్ధతిలో ఉంచుకుని, ఆ తర్వాత సరియైన ఆసనంలో కూర్చుని, సరియైన విధంగా ఊపిరి అంటే శరీరాన్ని నియంత్రించుకుని, సరియైన పద్ధతిలో ఊపిరిని పీలుస్తూ, ఆ రకంగా ఊపిరిని కూడా నియంత్రిస్తూ, మరి ఆహారం ప్రత్యాహారం అంటే మరి ఇంద్రియాలను కంట్రోల్ చేసుకుని, ఆ తర్వాత అప్పుడు ఆ ధారణలోకి వెళ్ళగలిగి కాన్సంట్రేషను వెళ్తే ఆ ధ్యానం ఏర్పడుతుంది భగవంతుడి మీద మైండ్. అప్పుడు పూర్తిగా లగ్నం అవుతుంది. అప్పుడు సమాధి స్థితి. సో, ఈ ప్రయత్నాలన్నీ గూడా ఎలాంటివి అంటే, ఆ ప్లగ్ పాయింట్‌లోకి వైర్ తీసుకెళ్ళి గుచ్చటం, లైట్ వేయడం, చివరికి ఆ ధ్యానం అనేది లైటు మనం ఇవన్నీ పెట్టినప్పుడే మరి లైట్ వేసినా దాని ఉపయోగం. సో, ఈ కాన్సంట్రేషన్ ఇవన్నీ చేసి చివరికి ఆ ధ్యానంలోకి వెళ్ళినప్పుడు టకీమంటే లైట్ బల్బ్ ఎలా అయితే వెలుగుతుందో స్విచ్ ఇవన్నీ ఉండి స్విచ్ వేస్తే అప్పుడు అలాంటి ధ్యానంలో ఉన్నప్పుడు మనకు భగవంతుడితో ఆ కనెక్షన్ గూడా ఏర్పడుతుంది. ఈ సమాధి స్థితి వచ్చినప్పుడు మరి ఆ పరిపూర్ణ స్థితి ఎలా ఉంటుందో చెప్తున్నారు. ప్రశాంత మనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమకల్మషం. ప్రశాంతమైన మనస్సుతో హీనమైనటువంటి ఈ కామక్రోధాది ఉద్రేకాలు అతీతంగా ఉంటూ ఇంకా వాళ్ళ కోరికలను పక్కన పెట్టినప్పుడు ఇంకా ఏ కోరిక, క్రోధము ఇలాంటి చెడు లక్షణాలేమీ మిగలవు. ఎప్పుడూ ప్రశాంత మనస్సుతో ఉంటారు. ఇలాంటి యోగి ఉత్తమముడు, ఉత్తముడు సుఖవంతమైన అంటే ప్రాపంచిక సుఖాలు కాదు. ఆ నిత్య సత్యానందంలో ఉంటాడు. ఉపైతి శాంతరజసాన్ని పొందుతాడు. బ్రహ్మభూతం అంటే
మరి అతను బ్రహ్మస్వరూపుడు అయి అకల్మషం అంటే నిర్మలమైన కల్మషం లేని స్థితిలో ఉంటాడు. సో ఈ ప్రశాంతమైన మనస్సుతో కామక్రోధాది ఉద్రేకాలకు అతీతంగా పాపరహితుడు బ్రహ్మస్వరూపుడు అయిన ఈ యోగ పురుషుడు అతనికి పరమసుఖం లభిస్తుంది. పరమసుఖం అంటే భౌతిక సుఖాలు, లగ్జరీస్ కాదు. ఎలాంటి కష్టం వచ్చినా చెక్కు చెదరని ఆనందమే, ఆ నిత్య సత్యానందమే, సచ్చిత్తానందమే పరమసుఖము. అదే దివ్యానందం, మాదానందం, బ్రహ్మానందం చెప్పుకున్న ఆ సచ్చిత్తానంద సుఖం లభిస్తుంది. సో ఇక్కడ అష్టాంగ యోగలో ఉన్న వాళ్ళను కొంతమందిని చూపిస్తున్నారు. ఇదంతా విని అర్జునుడు ఏమంటున్నాడు అంటే, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సరే, ఇది చెప్పబోయే ముందు ఆన్సర్స్ ఏమైనా వచ్చాయేమో చూద్దాం చాట్ బాక్స్ లో. ఓకే, ఫైనల్ గా ఒక సాయి కొన్ని ఆన్సర్స్ వచ్చాయి. సాయి ప్రభుజీ, చెవికి వినడం, ముక్కుకి సువాసన, ఏ వాసనైనా సువాసనే వస్తుంది, అన్ని వాసనలు, కానీ మంచి వాసనకు వాళ్ళకి ఇష్టమైన వాసనకు వాళ్ళు బానిసలు అవుతారు. సో సువాసనే కాదు, మరి కొన్నిసార్లు ఆల్కహాల్, డ్రగ్స్ ఇలాంటివి కూడా ముక్కుతో పీల్చుకుని చెడు మార్గం వైపు వెళ్తుంటారు. సో ఏదైనా ముక్కుకు వాసన ఆహారం, అలాగే చర్మానికి స్పర్శ, అది కళ్ళకి చూడటం అంటే. సో వెరీ గుడ్, కరెక్ట్. అలాగే శ్రావణ్ కుమార్ ప్రభుజీ, చెవులు చెడు మాటలు వినకూడదు, ముక్కు సువాసనలకు మైమర్చిపోవద్దు, చర్మానికి చర్మ స్పర్శకు లోను కాకూడదు, కళ్ళుకు చెడు దృష్టి లేకుండా అదుపు చేసుకోవాలి. సో చెడు దృష్టి అంటే చెడ్డ చూడకూడదు, కానీ మంచి వస్తువులు చూస్తాం, చూసినప్పుడు ఏమవుతుంది, అందంగా ఉంది, అది కావాలి అనిపిస్తుంది. సో ఏదైనా ఆ రూపానికి మనం దాసులు కాకూడదు. అలాగే చెవికి కూడా సౌండ్లు వినిపిస్తాయి ఒక్కొక్కసారి, మరి ఏ సౌండ్ అయినా మనల్ని ప్రలోభాలకు గురి చేయకూడదు. అలాగే మరి సువాసనలే కాదు, ఇలాగే చెడు వాసనలకు మరి ఇష్టమైన వాళ్ళు కూడా ఉంటారు, డ్రగ్స్ అవి. సో ఆ వాసనలకు మనం బానిసలం కాకూడదు. వెరీ గుడ్, కరెక్ట్, ఇద్దరు చక్కగా చెప్పారు, ధన్యవాదాలు. ఈ ఆహారాన్ని ఇంద్రియ ఆహారాలను మనం ఒక పదంతో, చక్కటి పదం ఉన్నది, శబ్ద రూప స్పర్శ రసగంధాలు అంటారు. సో అది చాట్ బాక్స్ లో టైప్ చేశాను, శబ్ద రూప స్పర్శ రసగంధ. శబ్దం అది సౌండ్, అది చెవికి ఆహారం. రూప అంటే రూపం, అది కంటికి ఆహారం. స్పర్శ చర్మానికి ఆహారం. రస అంటే రుచి, నోటికి ఆహారం. గంధ వాసన, ముక్కుకి ఆహారం. సో ఈ శబ్ద రూప స్పర్శ రసగంధాలను కంట్రోల్ చేసుకోవాలి, ఈ ప్రలోభాల్లో పడకూడదు. అది ఇక్కడ ప్రత్యాహారం అంటే అర్థం. ఒట్టి ఫుడ్ మాత్రమే కాదు ఆహారం అని ఉండేసరికి అందరూ ఫుడ్ అని పొరపాటు పడతారు. అందుకని ఇన్నిసార్లు క్లియర్గా చెప్తున్నాను. ఎందుకంటే అది మన మైండ్లో ఒట్టి ఫుడ్ కాదు, ఆహారాన్ని కంట్రోల్ అనుకుంటాము, ఆ మాటను బట్టి ప్రత్యాహారం అని. ఇంద్రియ ఆహారాలను కంట్రోల్ చేసుకోవటం అని అర్థం. సో ఇంద్రియాలకు ఆహారం ఏంటంటే శబ్ద రూప స్పర్శ రసగంధాలు. ఓకే, సో ఈ అష్టాంగ యోగం గురించి ఈ రకంగా భగవంతుడు చెప్పినప్పుడు అర్జునుడు అంటున్నాడు, ఈ యోయం యోగస్త్వయా ప్రోక్త. ఇప్పుడు నువ్వు చెప్పిన ఈ యోగం సామ్యేనా మధుసూదన, అసలు వీలవుతుందా మధుసూదన అని సంబోధిస్తూ కృష్ణుని మధు అనే రాక్షసుని సంహరించాడు కాబట్టి భగవంతుడికి మధుసూదన అని పేరు వచ్చింది. సో మధుసూదన, నువ్వు చెప్పిన ఈ యోగం అసలు సాధ్యమేనా? ఏతస్యాహం, నాకేమనిపిస్తుంది, నా పశ్యామి, నేను చూడలేకుండా ఉన్నాను, ఇది ఎలా సాధ్యం అన్నది. చూడలేకుండా, పశ్యామి అంటే చూడటం, నా పశ్యామి అంటే చూడలేకుండా ఉండటం. చూడలేకుండా ఉన్నానంటే నాకు అర్థం కావడం లేదు అని అర్థం. కాబట్టి నాకు అసలు ఇదేమీ అర్థం కావడం లేదు. చంచలత్వాత్ స్థితిం స్థిరాం, ఇలా చంచలమైన మనస్సు ఎప్పుడు ఒక దాని మీద స్థిరంగా ఉండని ఈ మనస్సును కంట్రోల్ చేయటం అనేది సాధ్యపడుతుందా? ఇది ఎలా సాధ్యపడుతుందో నాకు అర్థం కావడం లేదు, ఈ మైండ్ కంట్రోలు అంటున్నాడు.
ఇంకా ఏమంటున్నాడంటే చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. చంచలం, చాలా చంచలమే కదా మనస్సు కృష్ణ. ప్రమాది, చాలా అల్లకల్లోలం. మన అంతే కదా, మనస్సులో ఎన్నెన్నో ఆలోచనలు ఉంటూ ఎప్పుడూ ఎంతో స్థిమితం అనేది ఉండదు మనస్సుకు. అల్లకల్లోలం, సముద్రం అలలతో గనక ఎలా అల్లకల్లోలంగా ఉంటుందో మనస్సులో కూడా అలాగే అన్ని ఆలోచనలతో ఎప్పుడు అల్లకల్లోలం. మరి బలవంతం, చాలా బలమైనది, దృఢమైనది, పట్టుదల గలది. తస్యాహం అహం, నాకు, తస్య, దీనిని నిగ్రహించడం మన్యే, ఏమనిపిస్తోంది అంటే వాయోరువ సుదుష్కరం, సుదుష్కరం అంటే వాయువును నియంత్రించడం కంటే కష్టం అని అనిపిస్తోంది అంటున్నాడు. సో ఈ మనస్సు చాలా చంచలము, అల్లకల్లోలమైంది, బలమైంది, మూర్ఖ పట్టుదల, దృఢం అంటే అది. తస్యాహం నిగ్రహం అని, దీనిని నిగ్రహించడం నాకేమనిపిస్తోంది అంటే వాయువుని నిగ్రహించడం కంటే కష్టము, వాయువుని నియంత్రించడం కంటే కష్టము అంటున్నాడు అర్జునుడు. ఇక్కడ మనకి కాన్సన్ట్రేషన్ అని ఇందాక చూసాం కాబట్టి ఆ కాన్సన్ట్రేషన్ ఫోకస్ ఏమిటి అన్నది ఇక్కడ చెప్తున్నారు. మరి మనం ఇది చూసాం, అర్జునుడు బాణం వేయమంటే వేసే ముందు నీకేం కనిపిస్తోంది అంటే నాకు పక్షి బొమ్మ యొక్క కను తప్ప ఇంకేం కనపడటం లేదంటాడు. అప్పుడే బాణం వేయమని అంటాడు ద్రోణాచార్యుడు. అప్పుడు ఆ బాణం సరైన చోట తగులుతుంది. సో అంత కాన్సన్ట్రేషన్, మనం అనుకున్న దాని మీద తప్ప ఇంకా దేని మీద దృష్టి లేకుండా ఉండటమే నిజమైన ఫోకస్. అందుకని అతను ప్రతి ఒక్కళ్ళని అంత ఫోకస్ ఉందా లేదా అని అడిగితే వాళ్ళందరూ కూడా పక్షి అని, ఆకాశం అని, కొమ్మలని, చెట్లని అన్ని కనిపిస్తున్నాయి అంటారు. ఇంకా వాళ్ళెవరిని బాణం కూడా వేయమని అనడు. ఓన్లీ పక్షి కనిపించింది అన్న వాళ్ళని కూడా బాణం వేయమనడు. పక్షి ఒక్కటే కనిపిస్తోంది అన్న వాళ్ళని కూడా, అంటే వాళ్ళకు కూడా కంప్లీట్ కాన్సన్ట్రేషన్ లేదు. అర్జునుడు ఒక్కడే అంత కాన్సన్ట్రేషన్తో ఆ పక్షి బొమ్మ యొక్క కన్ను తప్ప ఇంకా వేరే ఏమీ కనిపించడం లేదు అన్నప్పుడు వేయమంటాడు ఆ బాణాన్ని. అది వెళ్ళి కరెక్ట్గా అక్కడ తగులుతుంది. సో అంతటి ఫోకస్ ఉంటేనే ఏ పనైనా సాధ్యపడుతుంది. సో అలా భగవంతుడి మీద ఫోకస్ కావాలన్నా అంతటి ఫోకస్ ఉంటేనే ఆ ధ్యానం సాధ్యం అవుతుంది. ఆ ధ్యానం ఉన్నప్పుడే మరి ధారణ, ఆ ఫోకస్తో ధ్యానం సాధ్యం, ధ్యానంతో సమాధి. అప్పుడు కానీ మనకు ఆ జ్ఞానం రాదు. లైట్ బల్బ్ వెలగాలి అంటే ఇంతటి ప్రయత్నం ఉండాలి, ఆ కరెక్ట్ కనెక్షన్ రావాలి అంటే భగవంతుడితో. సో అది, అందుకని ఈ మాటలు తర్వాత ఇది చాలా కష్టం ఈ మనస్సును కంట్రోల్ చేయటం అనిపిస్తోంది అన్నాడు కదా. సో దానికి భగవంతుడు ఏం చెప్తున్నారంటే శ్రీ భగవాను వాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. అసంశయం మహాబాహో, సందేహం లేదు మహాబాహులున్న అర్జున, మనస్సు, మనోదుర్నిగ్రహం చలం, కదిలేటటువంటి మనస్సు, చలించే మనస్సును నిగ్రహించడం చాలా కష్టం అని భగవంతుడు కూడా అంటున్నారు. అయితే తూ, కానీ అభ్యాసేన కౌంతేయ, కానీ అభ్యాసం చేయాలి కౌంతేయ, ప్రాక్టీస్ చేయాలి, సాధన చేయాలి. వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యంతో అది సాధ్యపడుతుంది అని చెప్తున్నారు. నిజమే నువ్వు అన్నమాట, ఈ మనస్సును, ఈ చలించే మనస్సును కంట్రోల్ చేయడం చాలా కష్టమే. కానీ ప్రాక్టీస్తో నువ్వు ప్రాక్టీస్ చేయాలి కౌంటయ్య. సాధనతో అంతటిది కూడా సాధించవచ్చు అన్నది ఇక్కడ మనకి అర్థమవుతుంది. అందుకే మన వాళ్ళు ప్రాక్టీస్ మేక్స్ మ్యాన్ పర్ఫెక్ట్ అని కూడా ఇంగ్లీష్లో కూడా చెప్తూ ఉంటారు. కాబట్టి సాధన, ప్రాక్టీస్ లేనిది ఏదీ సాధ్యపడదు. అలాంటిది భగవంతుణ్ణి పొందాలి అంటే ఇంకెంత సాధన ఉండాలి. కాబట్టి సాధన సాధన సాధన, ప్రాక్టీస్ ప్రాక్టీస్ ప్రాక్టీసే మనల్ని ఈ వైరాగ్యానికి ప్రాక్టీస్ చేయటానికి సహకరిస్తుంది. సో ఆ ప్రాక్టీస్తో ఈ వైరాగ్యం తెచ్చుకోగలిగి అలా నువ్వు దీన్ని సాధించవచ్చు, మనస్సును ఆ రకంగా నిగ్రహించవచ్చు వైరాగ్యంతో. వైరాగ్యం అంటే ఏమిటి? వదిలిపెట్టడం. దేనిని? కోరికలను, ప్రలోభాలను వదిలిపెట్టగలిగినప్పుడు వైరాగ్యం వస్తుంది.
కోరిక మొదలైందంటే అది కావాలి, ఇది కావాలని ఇంక వైరాగ్యానికి గుడ్ బై చెప్పొచ్చు. సో, కోరిక అనేది వదిలిపెడితే సో, ఇది ఎలా వదిలిపెడతామని మనందరికీ కోరికలు ఉంటూనే ఉన్నాయి. కాబట్టే మనం ఇంకా ఆ స్టేజ్‌కి రాలేదు. కానీ మనం చేయవలసిందేమిటి అంటే ప్రాక్టీస్ చేయాలి. చిన్న చిన్న వాటిని వదులుకోవడం దగ్గర నుంచి. అందుకే మరి ఈ ఉపవాసాలు ఇవి గూడా భగవంతుడి మీద మైండ్ లగ్నం చేయాలంటే ఇవన్నీ పక్కన పెట్టి లేచిన దగ్గర నుంచి అది తినాలా, ఇది తినాలా అనే ఆలోచనలు వద్దు. ఆ రోజు ఇవన్నీ ప్రాక్టీస్ అనమాట. సాధనలు. మనస్సును భగవంతుడి వైపు తిప్పడానికి. ఉదాహరణకి కాఫీ తాగుతాం రోజుకి 10 సార్లు. ఆ 10 సార్లని 3 సార్లకు మార్చుకోవడం గూడా సాధనే. కొంతవరకు ఆ కోరిక తగ్గించాం. 3 సార్లది ఒక్కసారికి మార్చుకోవడం గూడా సాధనే. ఆ కోరికని ఇంకా తగ్గించాం. అసలు కాఫీ మానివేయడం కూడా ఇంకా ఇంకొక మెట్టు ఎక్కువున్న సాధనే. అలా క్రమేణా నువ్వు ప్రాక్టీస్‌తో ఈ కోరికల్ని తగ్గించుకో. ఆ వైరాగ్యం వచ్చినప్పుడు నీకు ఇది సాధ్యపడుతుంది. సో, మైండ్‌ని కంట్రోల్ చేసుకోబట్టి నువ్వు అది కోరికల్ని తగ్గించుకున్నాం అలా. ఇక విఫల యోగి యొక్క గమ్యం ఏమిటో ఈ శ్లోకాల్లో చెప్తున్నారు. అర్జునుడు అడుగుతున్నాడు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచ్చలితా మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో, ఎంతో శ్రద్ధతో ఈ చలిత మనస్సును హ్మ్. ఎంతో శ్రద్ధతో ఈ యోగాన్ని ప్రారంభించి చలిత మనస్సు చలించడంతో ఎక్కడో ఎప్పుడో అప్రాప్య యోగ సంసిద్ధిం. సో, యోగ సంసిద్ధత ప్రాప్తం చేసుకోలేకపోతే గతి వాళ్ళ గతి ఏమిటి? కృష్ణ గచ్చతి. వాళ్ళకి ఏ గతి పడుతుంది కృష్ణ అంటున్నాడు అర్జునుడు. సో, ఎంతో శ్రద్ధతో ఈ మార్గంలో ప్రయాణం ప్రారంభించి ఈ యోగంలో మధ్యలో ఎక్కడో మనస్సు చలించడం చేత ఈ యోగ సంసిద్ధత వాళ్ళకి గనక ప్రాప్తించలేకపోతే, యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని సాధించలేకపోతే, ఈ జన్మలో ఆ యోగి యొక్క గతి ఏమిటి అని అర్జునుడు అడిగాడు. అప్పుడు భగవంతుడు ఏం చెప్పారంటే, ఈ జన్మలో ఆ యోగంలో సాఫల్యత సాధించలేకపోయినా, వాళ్ళు పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా కాలం నివసించిన తరువాత మళ్ళీ తిరిగి భూలోకంలో ధర్మపరాయణుల ఇంట్లో గాని, సంపన్నుల ఇంట్లో గాని జన్మిస్తారు. అలా గాకుండా ఎంతో కాలం యోగ అభ్యాసం చేసి, అప్పుడు ఈ ఎంతో వైరాగ్యం తెచ్చుకుని, చివర్లో ఏదైనా కారణం చేత విఫలమైతే, అప్పుడు దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. ఆ తర్వాత వాళ్ళ యొక్క యోగ హ్మ్. ఆహ్, వాళ్ళు చేసినటువంటి ఆ యోగ సాధన వాళ్ళకు నెక్స్ట్ జన్మలో గూడా కంటిన్యూ అయ్యి, వాళ్ళు దాన్ని హ్మ్. నెక్స్ట్ జన్మలో కంటిన్యూ చేసుకుని, ఆ జన్మలో పరిపూర్ణత పొందొచ్చు అని చెప్తున్నారు. సో, ఈ మార్గంలో ఒక్క జన్మలో వాళ్ళు సాఫల్యాన్ని పొందలేకపోయినా, నెక్స్ట్ జన్మలోకి వాళ్ళు దీనిని తీసుకువెళ్ళి వాళ్ళ యొక్క యోగ శక్తిని మళ్ళీ ఆ జన్మలైనా పరిపూర్ణత పొందొచ్చు. వాళ్ళు చేసిన యోగం వృధా కాదు అన్నది తెలుస్తుంది. సో, ధర్మపరాయణ ఇంట్లో, సంపన్నుల ఇంట్లో జన్మిస్తారు. ఇక చివర్లో ఎన్నో రోజుల తర్వాత లాస్ట్‌లో ఏదన్నా మనసు చెలించి ఏ కారణం చేతైనా పరిపూర్ణత రాకపోతే వాళ్ళప్పుడు దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో పుట్టి, ఆ తర్వాత వాళ్ళు ఆ జన్మలో సాధిస్తారు. ఉత్తమమైన యోగి ఎవరు అన్నది ఇప్పుడు లాస్ట్‌కి చెప్తున్నారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోऽపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. సో, అర్జున, తపస్సులు చేసే వాళ్ళకన్నా, శాస్త్రజ్ఞానం ఉన్న వాళ్ళకన్నా, యోగుల కంటే కూడా, కర్మయోగుల కంటే కూడా ధ్యాన యోగి గొప్పవాడు. కనుక నువ్వు ధ్యాన యోగాన్ని సాధించాలి. అంటే దీని అర్థం ఏమిటో ఇంకా క్లియర్‌గా నెక్స్ట్ శ్లోకంలో చెప్తున్నారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తా తమో మతః. యోగులందరిలోకి కూడా, సర్వేషాం అన్ని యోగుల్లోకి కూడా మద్గతేనాంతరాత్మన, నా మీదే మనస్సును పెట్టినవాడు శ్రద్ధావాన్, శ్రద్ధతో భజతేయో, ఎవరైతే శ్రద్ధతో నన్ను భజిస్తారో నన్ను సమే, అతనే నాకు యుక్తతమో మతః, యుక్తుడని నా అభిప్రాయము.
సో యోగులందరిలోకి ఎవరైతే మనస్సుని ఎల్లప్పుడూ నా మీద లగ్నం చేసి నన్ను శ్రద్ధతో ఆరాధిస్తారో అతను అందరికంటే ఉన్నతుడు, యుక్తుడు అని నా అభిప్రాయము అని చెప్తున్నారు. సో భగవంతుడి మీద మనస్సును పెట్టి మరి ఆయన్ని శ్రద్ధతో ఆరాధించే వాళ్ళు యుక్తులు అంటున్నారు. సో నెక్స్ట్ 7th చాప్టర్ నుంచి భక్తి యోగం ప్రారంభం కాబట్టి ఆ భక్తి యోగానికి నాంది ఇక్కడ చెప్తున్నారనమాట భగవంతుడు. ఇప్పుడు భగవంతుడిని చేరుకోవడానికి ఈ మార్గాలన్నీ చెప్పారు. కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం. అయితే ఇవన్నీ ఒక నిచ్చెన లాంటివి. నిచ్చెనలో మెట్లు అన్నమాట భగవంతుడిని చేరుకోవడానికి. అయితే అన్ని యోగాస్‌లోకి భక్తి యోగం భగవంతుడికి దగ్గరగా ఉంది. నిచ్చెనకి పైనున్నది కాబట్టి అన్ని మార్గాలు చివరికి భక్తి యోగంలోకి దిగుతాయి. సో మనం కర్మయోగం చేసినా చివరికి ఆ సచ్చిత్తానంద స్థితి వచ్చినప్పుడు ఏ కర్మ చేయక్కర్లేదని చెప్పుకున్నాం. నిజమైన అకర్మ స్థితి అని. అలాగే అష్టాంగ యోగంలో కూడా చివరికి ప్రశాంత మనసం హీనం. ఆ ప్రశాంత మనస్సుతో అతను బ్రహ్మభూత ఆ స్థితికొస్తాడు అకల్మషః అని చెప్పారు. ఆ నిర్మల స్థితి. సో అవన్నీ ఏంటి? ఆ భక్తి యోగంలో వచ్చే స్థితి. ఆ ధ్యానంలో భగవంతుడి మీద మైండ్ లగ్నం అయినప్పుడు వచ్చేది. సో అన్నీ గూడా ఆ భక్తిలోకి వస్తాయి. కాబట్టి ఆ భక్తిలోనే మనం ఉన్నట్లయితే అది ఇంకా భగవంతుడికి త్వరగా చేరే మార్గం అంటున్నారు. సో అన్ని యోగాల్లోకి తుది గమ్యం అన్ని యోగాలకి భక్తి యోగమే. కాబట్టి ఈ 4 యుగాలున్నాయి. ఒక్కొక్క యుగంలో భగవంతుడిని చేరుకోవడానికి ఒక్కొక్క మార్గం ఇచ్చారు. మరి సత్యయుగంలో తపస్సులు, త్రేతాయుగంలో యజ్ఞాలు, ద్వాపర యుగంలో అర్చనలు, ఈ కలియుగంలో భగవంతుడి నామాన్ని జపించటం. హరినామ జపం భగవంతుడిని చేర్చగలదు అంటున్నారు. సో ఈ భక్తి యోగం ఉన్నది అంటే మరి ఇది ఎలాంటిది అంటే ఒక అన్ని యోగాల్లోకి మరి నిచ్చెన మీద పైనుండి అన్నీ గూడా ఆ స్టేజ్‌కే వస్తాయి కాబట్టి తుది గమ్యం భక్తి యోగమే. అంటే ఇప్పుడు మెట్లున్నాయి. ఈ మెట్లు హ్మ్. పై అంతస్తులోకి వెళ్ళాలంటే మెట్లెక్కి వెళ్ళొచ్చు, లిఫ్ట్‌లోను వెళ్ళొచ్చు. మెట్లెక్కి వెళ్తే లేట్ అవుతుంది. లిఫ్ట్ అయితే త్వరగా వెళ్తుంది. అలాగే ఈ మార్గాలన్నిట్లో గూడా భగవంతుడి దగ్గరికి వెళ్ళొచ్చు. కానీ భక్తి యోగ మార్గంలో ఉన్నామంటే ఇంకా త్వరగా భగవంతుడిని చేరుకోవచ్చు. సో భగవంతుడిని చేరుకోవడానికి కూడా మన కలియుగంలో మనం చేయవలసిందేమిటంటే హరినామ జపం. సో మనం మంత్రంతో భగవంతుడిని ధ్యానించవచ్చు. ఏమిటి మంత్రం అంటే ఏమిటి? మంత్ర మన్ ప్లస్ త్ర మనస్సును త్రయింపజేసేది అంటే విడుదల చేసేది. దేని నుంచి విడుదల చేస్తుంది? ఈ ప్రాపంచిక మాయ సుఖాలని మనం అనుకుంటున్నాం. ఈ భౌతిక ప్రపంచపు ప్రలోభాలు. ఈ మాయ నుండి మనస్సును బయటపడవేసేదే మంత్రం. సో భగవన్నామాన్ని జపిస్తే మనం స్లోగా ఈ ప్రాపంచిక విషయాల నుంచి మనస్సును మరల్చి లోపల భగవంతుడి వైపు, ఆత్మ వైపు తిప్పగలుగుతాము. అది అది సాధ్యపడేటట్లు చేసేదే మనస్సు, మంత్రము. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఈ గీతా పాఠంలో మనం నేర్చుకుంది ఏమిటి అంటే 4 ధర్మ నియమాలను పాటిస్తూ భగవంతుని సదా స్మరించడమే అత్యుత్తమమైన యోగము. సో అంతటితో మరి మనం ఈరోజు